ఇప్పటి వరకు మనం బట్టలు ఉతకడానికి వాషింగ్ మిషన్, గిన్నెలు కడగడానికి డిష్ వాష్ మిషన్లు మాత్రమే చూసాం. కానీ తాజాగా మార్కెట్లో అడుగు పెట్టబోతుంది హ్యూమన్ వాషింగ్ మిషన్. ఈ హ్యూమన్ వాషింగ్ మిషన్ సంగీతం వినిపిస్తూ, జల్లులుగా నీళ్లు పోస్తూ మనుషులకు స్నానం చేయిస్తుంది. దానికంటే ముందు బాడీని మసాజ్ కూడా చేస్తుంది. అందులో అడుగు పెడితే చాలు 15 నిమిషాల పాటు స్వర్గాన్ని తలపించేలా ఉంటుంది. స్నానం మొత్తం ముగిసిన తర్వాత మనం తుడుచుకోవాల్సిన అవసరం కూడా ఉండదు. ఎందుకంటే వాషింగ్ మిషన్ బట్టలను డ్రై కొట్టినట్టుగా ఈ హ్యూమన్ వాషింగ్ మిషన్ కూడా మనుషులను డ్రై చేస్తుంది. వినడానికి ఆశ్చర్యంగా ఉన్న ముమ్మాటికి ఇది వాస్తవం. అయితే ఈ మెషిన్ ధర తెలిస్తే మాత్రం షాక్ అవ్వాల్సిందే. సాధారణంగా చాలా మంది స్నానం చేయడానికి బద్ధకంగా ఫీల్ అవుతుంటారు. వీళ్ళలాంటి వాళ్లకు అదేవిధంగా ఎలాంటి శ్రమ లేకుండా, కాళ్ళు చేతులు కూడా ఆడించకుండా స్నానాన్ని ఎంజాయ్ చేయాలనుకుంటే ఈ హ్యూమన్ వాషింగ్ మిషన్ గురించి తెలుసుకోవాల్సిందే. ఒసాకాకు చెందిన సైన్స్ కోలిమిటెడ్ బాత్ కిచెన్ టెక్నాలజీలో అనేక ఆవిష్కరణలకు రూపకల్పన చేసింది. దాన్ని మిరబుల్ ప్రొడక్ట్ శ్రేణిలో భాగంగా హ్యూమన్ వాషింగ్ మిషన్ను రూపొందించే ప్రయత్నం చేస్తున్నాయి. దీనికి సంబంధించిన ప్రణాళికలను తాజాగా ప్రకటించింది. ప్రాజెక్ట్ ఉసోయారో పేరుతో హ్యూమన్ వాషింగ్ మిషన్ను అభివృద్ధి చేస్తోంది. ఇందుకు సరికొత్త ఫైన్ బబుల్ టెక్నాలజీ, పలు రకాల మానిటరింగ్ సెన్సార్లతో పాటు కృత్రిమ మేధస్సు వ్యవస్థతో మనిషికి స్నానం చేయించే మిషన్ను రెడీ చేస్తుంది. ఈ కంపెనీ చేపట్టిన ప్రాజెక్ట్ ఉసోయారో లక్ష్యం వినియోగదారు శరీరాన్ని పూర్తిగా శుభ్రపరచడంతో పాటు సంగీతం వింటూ నీటిపై ప్రదర్శించబడే వీడియోలను వీక్షించే అవకాశం కల్పించడం. ఈ మిషన్లో పడుకునే వ్యక్తికి పూర్తి స్థాయిలో విశ్రాంతి అందించేలా కంపెనీ రూపకల్పన చేస్తుంది. హ్యూమన్ వాషింగ్ మిషన్లోని సెన్సార్లు సింపథెటిక్ అలానే పారాసింపథెటిక్ నరాల స్థితిని పర్యవేక్షిస్తుంటాయి. ఇంటర్నల్ ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ సాధ్యమైనంత సౌకర్యవంతమైన వాతావరణాన్ని సృష్టించేందుకు ప్రయత్నిస్తుంది. ఇందుకోసం హ్యూమన్ బాడీ నుంచి డేటాను సేకరించే ప్రయత్నం జరుగుతుంది. అయితే వాస్తవానికి హ్యూమన్ వాషింగ్ మిషన్ ఉండాలనే ఆలోచన కొత్తదేమీ కాదు. 1970 ఒసాకా ఎక్స్పోలో జపనీస్ ఎలక్ట్రానిక్స్ దిగ్గజం సాన్యో ఎలక్ట్రిక్ తన అల్ట్రాసోనిక్ బాత్ను ప్రదర్శించింది. ఇది పూర్తిగా ఆటోమేటెడ్ మోడల్లోని పనిచేస్తుంది. 15 నిమిషాల పాటు మనిషికి స్నానం చేస్తుంది. ఈ సమయంలో మిషన్లోని హ్యూమన్ను శుభ్రపరిచి మసాజ్ చేసి డ్రై చేస్తుంది. సంచలనం కలిగించే ఈ కాన్సెప్ట్ అలాగే మిగిలిపోయింది. వాణిజ్య ఉత్పత్తిగా మారలేదు. 10 ఏళ్ల క్రితం ప్రాజెక్ట్ ఉసోయారో అనేది సైన్స్ కో లిమిటెడ్ చైర్మన్ యసుకి అయోమా పెట్ ప్రాజెక్ట్ సాన్యో హ్యూమన్ వాషింగ్ మిషన్ ఒసాకాలో ఆవిష్కరించబడినప్పుడు అతని వయసు కేవలం 10 సంవత్సరాలు. ఆవిష్కరణ పట్ల ఎంతగానో ఆసక్తిగా ఉండే యసుకి అయోమా భవిష్యత్తులో అవకాశం వస్తే ఈ ప్రాజెక్ట్ను మరింత మెరుగుపరచాలని అనుకున్నాడు. ఇప్పుడు ఆయన ఈ అద్భుత మిషన్ను అందుబాటులోకి తెచ్చే ప్రయత్నం చేస్తున్నాడు. ఇక ఇటీవల ఒసాకాలో జరిగిన వరల్డ్ ఎక్స్పోలో ఈ మిషన్ను ప్రదర్శించడంతో అది అందరి దృష్టిని ఆకర్షించింది. మొదటి యూనిట్ను ఒసాకాలోని ఒక హోటల్ కొనుగోలు చేసింది. తర్వాత జపాన్లోని ప్రధాన ఎలక్ట్రానిక్స్ రిటైల్ చైన్ అయిన యమడా డెంకి మరొక కొనుగోలుదారుడిగా నిలిచింది. ప్రస్తుతానికి దీని ప్రత్యేకతను కొనసాగించడానికి 50 యూనిట్లను మాత్రమే ఉత్పత్తి చేస్తుందని సైన్స్ చెబుతుంది. ఇక దీని ధర 60 మిలియన్ యెన్లు, అంటే మన కరెన్సీలో సుమారు 3,20,00,000. సో ఏ మాత్రం శ్రమ పడకుండా స్నానాన్ని ఎంజాయ్ చేయాలనుకుంటే మాత్రం కోట్లు ఖర్చు పెట్టాల్సిందే.